여기는 인기가요입니다. 이 시각 멤버들은 우리 하린 형은 긴장감을 떨치기 위해 게임을 하고 있어요. 게임을 하고 있어요. 뭐죠? 리그 오브 레전드인가요? 네. 네. 별빛이 내린다. 리그 오브 레전드 하고 있고요. 그리고 우리 키아는 뭐 하고 있는지. 키아는요. 아빠도 수정하고 있잖아. 네, 화장하고 있고요. 그렇습니다. 그리고 우리 형구 형은요. 옷 정리를 하고 있고요. 안녕하세요. 우리 용훈이 형은요. 노래 연습을 하고 있습니다. 우리 매니저님은요. 물을 마시고 있습니다. 안녕하십니까. 저는 진용훈 탐정입니다. 이 친구를 제가 딱 10글자로 표현을 하고 싶은데 원희 메인 보컬 미쳤다, 이런 반응들이 거의 대다수여서 그 친구 네. 진짜 미친 것 같더라고요. 미친 것 같아. 그 친구가 노래보다도 비주얼적으로 좀 많이 미쳤다고들 하더라고요. 제가 추리하기로는 좀 허세가 많은 인물이고 아이고야. 거울에 취해 거울을 보면 좀 밤마다 이렇게 즐길 것 같은 느낌. 제가 살짝 몰래 보긴 했는데 그 맛에 취할 것 같긴 합니다. 제가 그 친구 얼굴만 생각해서 부끄러워져서 설렌 거구만. 너무 귀엽잖아요, 그 발상 자체가. 저는 손동명 탐정입니다. 그 친구는 햇살 동명이라고 불린다고 하더라고요. 제가 보기에는 좀 이렇게 그 친구가 좀 맑나 봅니다. 말투가 왜 그러십니까? 제가 약간 상황을 처음 해봅니다. 노래를 기똥차게 하고 네. 건반을 기똥차게 친다 하더라고요. 포인트가 있네. 근데 기똥! 혹시 좀 탐정 손 봐도 근데 굉장히 건반을 잘 칠 것 같긴 한데 탐정도 건반을 좀 잘 치나? 꽤 칩니다, 선생님. 네. 선생님. 탐정님! 저도 정말 미쳐버리겠습니다. 일단 저는 이기욱 탐정이라고. 자기 이름을 혹시 못 외웠나? 아니고 네. 이제 원희에서 이제 베이스 치면서 랩도 하고 또 어쩔 땐 가끔 뭐 노래도 하고 오. 또 오호. 작곡 작사 편곡도 하고 오. 또 귀엽기까지 하고 아이고야. 귀엽기까지. 여러 가지로 다재다능한 오. 그런 친구입니다. 뭐가 문제 숨만 쉬어도 축제 예쁜 먼데 today 비슷해는 안 해. 다재다능한 친구인 것 같다고 했는데 다른 탐정들은 그 동의하는가? 저는 동의합니다. 청소도 잘하고 뭐 빨래도 잘하고 심부름도 잘하고 여러 가지로 다재다능하다고 저는 얘기를 많이 듣기는 했습니다. 혹시 뭐 강제로 신부름 다 하는 건 아니지? 강제로 당하는 느낌이 없지 않아 있는 것 같아요. 제가 추리하기로는 이 친구는 여기 친구들 중에서 가장 막내일 것 같다는 느낌이 들었어요. 막내고 막내 맞습니다. 조사해봤습니다. 원래 심성 자체가 너무 곱고 착한 이런 심성을 가진 친구라 본래 청소를 좋아한다고 합니다. 맞는 것 같습니다. 정말 즐기는 건가 아니면은 좀 압박이 들어오나? 즐기는 건 맞습니다. 즐기는 건 맞아요. 제가 이거 어디서 많이 본 것 같은데. 정말 즐기고 있어요. 오벌레가 제가 마지막으로 명 탐정이 되고 싶은 주하린 탐정입니다. 다들 조사를 해오셨지만 저는 특히 이 드러머 하린이라는 친구를 조사를 해봤습니다. 이 조사 내역을 보면은 뭐 경찰이야. 너무 가물이 좋은데요? 이 명탐정이 되고 싶지 않나요? 굉장히 잘 고치고 음악적으로도 잘 고치는 굉장히 뭔가 좀 이 비슷한 문맥에 연류가 많이 되어 있는 친구라고. 할인 탐정은 그러면은 혹시 사람도 고칠 수 있나? 제가요
저는 명탐정이 되기 위해 많은 노력을 해봤지만 사람 고치는 건 쉽지 않습니다. 아, 사랑까지는 아직 어렵구만. 하지만 할 수는 있다고 생각합니다. 오. 어디서 알고 탐정 맞나? 탐정님께서 가장 믿고 항상 잘 맡겨주시는 저 석이 강현구 탐정이 한 친구를 소개해 보도록 하겠습니다. 이 친구는 기타를 치고 있는 강현이라는 친구입니다. 이름이 비슷하시군요. 어쩌다 보니 저도 좀 놀라운데, 그리고 이 친구의 10글자로 표현을 한다면 수, 금, 지, 화, 목, 토, 천, 해, 명, 강. 네. 강이 왜 나왔지 근데 마지막에? 이제 그 이유를 제가 설명해 드릴게요. 우주를 관련해서 굉장히 좋아하는 것 같더라고요. 뭐 야행성, 소행성, 뭐 그런 약간 행성 관련된 노래들을 굉장히 많이 써서 그런지 뭐 할 얘기 있나 탐정? 여기 명탐정들이 되기 싫은 사람들이 있습니다. 지금 석이님께서 발표를 하고 계시는데 순간적으로 좀 졸았습니다. 태양계 이야기가 죄송합니다. 나도 살짝 약간 수업 중인가? 나도 약간 학교에 수업 받는 느낌이었네. 죄송합니다. 자, 그래서 결론 강은 무엇이냐? 강은 바로 이 친구의 성을 딴 강현이라는 별이라고. 지식도 풍부하고 오, 그런 거 같네. 이 친구들 중에서 가장 좀 돋보이는 존재인 것 같더라고요. I agree. 원희에서 가장 반짝이는 그럼 존재인가? 이 원희 친구들을 제가 조사를 해봤는데 다 한 명 한 명씩 하늘에 빛나는 별처럼 빛나고 있더라고요. 누구 하나 띄지 않고 다들 빛나고 있다고 이야. 조사를 했습니다. 생각합니다. 그러니까 석이님은 다르네. 역시 석인입니다. 다 똑같이 빛나고 있다는 거지? 네, 맞습니다. 좋네, 좋네. 오순도순하게 뽀뽀. 자쿠가 없어요. 자쿠가 생각보다 인기가 많더라고요. 자쿠는 없고, 이제 제가 유니콘 건담 자쿠? 네, 자쿠라고 이제 그 외눈박이 건담 모델 있어요. 난 자꾸 왜 틀어? 가슴을 대인 것처럼 눈물에 베인 것처럼 지워지지 않는 상처들이 괴롭다. 내가 사는 것인지 세상이 나를 버린 건지도. 가슴을 대인 것처럼 눈물에 베인 것처럼. 힘든데? 어제도 내가 막 무슨 말 막 진지하게 했는데 아 숟가락 빠졌어. 형은 대충. A few moments later. 아니요, 운동을 뭐 이걸 진짜 오늘 위한 건 절대 아니고요. 오늘은 진짜 예상하지 못한 노출이었다. 나 이거 다 먹었어요. 없어 살이. 이따 야식 각이야. 야식이 뭐야 이거? Can you marry me? Oh no, sorry. Why? 저는 강현이 형이랑 결혼했고요. No. No. Later that same evening. 신혼부부 포즈 그 어떻게 방송 가능? 신혼부부 포즈? 신혼부부 포즈가 뭐지? 그러니까 이런 건가?
네, 약간 이런 샷 있죠? 여러분 저희는 이만. 네네. 이제 왜냐면 화장도 지우고요. 어제 yesterday 운동하고 exercise 잠을 잘 못 잤어. I know because you're first floor. Ah yes, my roommate. 방금 일단 드라이 리허설은 마쳤고요. 이제 카메라 리허설, 지금 이 카메라로 리허설 좀 하고 있겠습니다. One pair of pants later. 형, 한번 무대에 그렇게 올라갈 거예요? 제 오늘 무대 의상이어가지고. 한번 돌아봐 주세요. 살짝 돌아주세요. 어머, 연결됐구나. 멋있어요. 그치? 대박. 뭐야? 아니 웃지 말고 이거 좀. 계속 있어. 아직 시작 안 해. 애니요. 아, 왜 저래? 야, 대충 엔요가 표정이. 기욱 씨 슬레이트. 하나, 둘, 셋. 아이고. 야, 하나 올해 몇 살이지? 야, 왜 그렇게까지는 아니야. 저 뭐야, 사리나. 어. 너 민수. 아들. 아, 그래, 맞아. 민수. 아들이 민수. 민수. 민수 여기 있네. 민수야. 민수야. 아유, 많이 컸네. 민수. 삼촌이 용돈 좀 줄게. 그래. 아니, 자, 세배 해봐, 아들. 자, 세배. 그렇지. 두 번 하면 안 돼. 두 번 하면 안 돼. 한 번만 해. 중요한 건 아직까지도 끝. 저희 항상 이러고 놀아요. 일단 1주차 활동을 진행하는데 각자 어떤지 말씀드리고 활동을 해야 되지만 1주차를 이제 들어갈 때는 아주 만족스럽게 잘 마무리하는 것 같은데 다들 어떤지? 저는 만족스럽죠. 왜냐? 형 실수르네. 자, 어쨌든 다시 본론으로 돌아와요. 항상 무대를 보면은 딱 그 포인트가 있어. 나한테 와서 같이 포토타임 합시다. 오늘 하트 만들기 하시죠. 하트 만들기. 그 엄청 덕소매 이거 한 번. 깜찍 소매. 깜찍 소매. 야, 그럼 우리 이렇게 해야 돼. 미안. 아니 하지 마. 이렇게 할까? 아니야. 자, 하나, 둘, 셋. 진용훈 형. 형 오늘 목이 안 풀린다고 아까부터 계속 찡찡대요. 목이 오늘 좀 잘 안 풀리네. 괜찮아요, 형 진용훈. 아 뭐야? 가뜩이나 마스크 쓰고 있어요. 다 그 길이에요, 형. 시간. 웨이. 카메라 보고. 안녕 감독. 이 형 자면서 기타 쳐요. 형 눈 떠봐. 오 메라가 왔네. 안녕. My body is model. It's true. 하나 더 찍자. 기억 안 나네, 형. 너뭐 먹고 싶어? 모자 해주는 느낌으로. 기억 안. 와 야, 내 무릎에 앉을래?
애기야. No. 왜 그래? No. 너 자꾸 너가 애기라고 안 하는데 No. 너 나중에도 계속 애기라고 할 거 미안하지만. No. 근데 이 형들 진짜 가식 짱인 게 맨날 방송이나 V앱 같은 데에서 애기라고 현실에서는 요 이러잖아요. 너 그거 말하면 어떡해? 그런 적 있나? 사람이 똑같아야지 말이야. 어? 방송에서 현실에서 똑같아야지. 어? 근데 나는 애초에 V앱에서 너를 애기라고 많이 말한 적이 없어. 내 최애라고 했지 나는. Oh, Wonwi is perfect. Perfect guy. Wow. You are sexy guy. 오. I love you. 뭐야? 머리에 그게 뭐야? I got this on my way. 할 거야? 헤매어지거든 걸 보니 여전히 여기 있었나 보다. 아직도 남은 그리움 여전히 넌 그대로인가 보다. 그나마 너의 날 이제어본다. 숨을 쉬는 어디든 너를 떠올린다. 나는 온통 너라면 너도 똑같아. 기억 속 한 권의 책 끊임없지 않은 그 모든 얘기 너인 걸 알던 마지막 밤 혹은 안녕히 계세요, 이브들. 에헤. 잠시만요. 항상 죄송합니다.